住下个故事嘅主人翁又系边个呢？系只百厌嘅小蚊蚊咯。哦，Twin 姐姐一定系讲得意忘形的蚊子呢个故事啦。话说喺一个炎炎嘅夏日，小蚊蚊滋咁样咧就四围飞，睇下有咩玩啦。咁当小蚊蚊飞到草丛嘅时候咧，咁啱就碰到一只休息紧嘅狮子。小蚊蚊心里边就谂啦：啊，你瞓得咁甜，好，等我展示一下我自己威力先。小蚊蚊咧，于是咧就喺狮子嘅头上面滋咁样盘旋咗几个圈，有所行动啦。咁狮子好梦正甜，竟然咧有只昆虫仔喺度骚扰佢瞓觉，所以佢就好嬲咁样话啦：哇，走开啊！边度嚟嘅蚊仔咁大胆，打扰本森林大王瞓觉啊！小蚊蚊好得戚咁样就话啦：虽然你系森林大王，但系咧偏偏我就系小蚊蚊，就可以对付你。有能力嘅就嚟捉我啦！狮子俾蚊仔嘲笑完之后咧，就更加火上加油啦。佢用爪左拍拍，右拍拍，但系小蚊蚊咧一时飞去叮佢个鼻，一时又飞去叮佢个头。结果咧搞到狮子成头都系蚊烂啊！小蚊蚊见到咧就突然忘形到咧，诶嚟啊嚟啊追我啊！追我啊！谁不知喺呢个时候咧，小蚊蚊实在太开心啦，突然忘形到咧，连后边有个大蜘蛛网都见唔到啊！一声咁就俾个蜘蛛网黏住咗啦。小蚊蚊咧拼命咁样挣扎，但系越挣扎咧又越缠越紧。在这个时候呢，蜘蛛呢亦都慢慢咁样爬紧过去，打算呢享用呢一顿丰富嘅午餐。唉，小蚊蚊知道自己逃唔过㗎啦，只有好慨叹咁样讲啦。都係我自己俾胜利冲昏咗头脑啦，太得意忘形啦，结果得到咁嘅下场啦。哈，嗰隻百厌嘅小蚊蚊结果落得如此下场啊。